తెల్లవారంగా ఈతకు పొరకతో ఆకిళ్ళు ఊకి ఈతకు పొరకతో ఆకిళ్ళు ఊకి కల్లాపి జల్లి తెల్లవు పేడతో కల్లాపి జల్లి 12 సుక్కాల ముగ్గులు వేసి 12 సుక్కాల ముగ్గులు వేసి సన్లు దోమి బట్టలు ఉతికి మిద్ద మీద ఆరేసి కుంకుడుగాయ సున్ని పిండితో తాలంటు స్నానము పోసి తులసి చెట్టు చుట్టూ తిరిగే తూర్పు సుక్క 2 కళ్ళ సంబూర మేలే ఈ పల్లె శిలక సాటలోన బియ్యం జరిగే సాయవ్వ లెక్క ఊదూరు గొట్టం ఊదే బువ్వే ఉరక ఉట్టి మీద తమ్ముని కోసం ఉంచింది కమ్మని చేపల కూర సేనుకెళ్ళే అయ్యా కలిదీరా అలసిపోయిన అమ్మ నువ్వు కుంచి పాదుళ్ళు తీయంగా పట్టింది పారా అమ్మ నాయన కన్నా ముందే పరుగున వస్తుంది తన ఇల్లు చేరా ఎర్రమన్ను తెచ్చి ఇల్లంతా అలికేగు పరుగుతోని అరుగుల పైన అచ్చట ముచ్చటలాడేటి జానా సీతమ్మ తల్లోలగి పల్లెలోన రామయ్య కోసమే కలలు గన్నానా దీపాలు పెట్టి ధూపాలు వేసి కులదేవుళ్ళను కొలిసి కన్నిటి గంగై ఉప్పొంగుతుంది బలదలిసి వానగొట్టి ఎలసిన తీరుగా మెరిసే గువ్వా సూర్యరశ్మి సూటిగా తాకి పూసిన పువ్వా 65 కేజీలు తూగే బంగారు మువ్వా అచ్చమైన గ్రామీణ సొగసుకు అద్దము నువ్వా కష్టాలు కన్నీళ్లు వింటుంది ఓపిగ్గా ఇంకో తల్లై మనసు అని ఆకుళ్ళు మేకలకేసి గోధులు వేలల్లో గేదెలను చూసి బిందెల్లో అందంగా పాలను విండి అందరికి పోస్తుంది తను దగ్గరుండి 18 ఏళ్ల పొద్దుపడు పంట మొద్దుల ఈ పల్లె శిలక స్వచ్ఛంగా భూమిని చీల్చుకొని వచ్చే పచ్చని ఈ పూల మొలక ఇంటి గడప తోరణమై ఎలిగిపోయే మగువా ఇంతకన్నా ఇంకేమి చెప్పను నీకున్న ఇలువా లోకమంతా వెనకాల నడిచే వేకువతోవా మానవాళి మన్నున పూసిన ఎన్నెల కలువా కొండ నాలుకకు మందేస్తే ఉన్న నాలుక ఊడిపోయిందట 10 కోట్లు పెట్టి కట్టిన బంగుల ముందు పని మనిషి ముగ్గేస్తుంటది ఆ బంగులైన బిడ్డ ఫారెన్ నుండి అది స్కైప్ లో చూసి మురిసిపోతుంది ఇది మనోళ్లకు స్టేటస్ సింబల్ కానీ మనకు అర్థం కాని ముచ్చటేందంటే టేకు చెక్కలతో డోర్లు వాకిలే కనపడకుండా మార్బుల్స్ అద్దాల కిటికీలు అందాల నగిషీలు కాదు ఇంటికి అలంకారం ఆ పని ఈ పని చేస్తూ ఇంట్లో తిరిగే ఆడపిల్ల ఇక అప్డేటు అవుట్డేటెడ్ అనే తొక్కలో మాటలన్నీ ఉత్తే పిల్ల ముద్ద పని ముద్ద అనే మాటే ఎప్పటికీ నిజం అమ్మమ్మ నుండి అమ్మ కొంత మారింది అమ్మ నుండి ఇప్పుడు అమ్మాయికి వచ్చేసరికి అమ్మతనం మాట దేవుడెరుగు అసలు అమ్మాయితనమే మాయమైంది అందుకే అన్నకు రాకి ఆన్లైన్లో అమ్మ నాయనతో ముచ్చట వీడియో కాల్లో కన్న పిల్లలు ఆయాల పాలు ఆఖరికి ఆత్మను కోల్పోయి ఆర్టిఫిషియల్ ఆనందాలు వద్దురాబై ఇలాంటి పల్లె శిల్కను ఇలా పాటల్లోనో మ్యూజియంలోనో చూసే కర్మ ముందు తరాలకు వద్దు ఎంత ముందుకైనా వెళ్ళనివ్వండి కానీ మూలం మర్చిపోకుండా ఆడపిల్లను ఆడపిల్లలాగే ఎవరి దేశానికి తగ్గట్టు అల్లం పెంచుకుంది ఆడది బాగుంటేనే అన్నీ బాగుంటాయి ఎందుకంటే ఆమె ఎలా ఉందో ఆమె చుట్టూ ప్రపంచం అలాగే ఉంటుంది అన్నింటికీ మూలం ఆడదే